హాయ్ గైస్, వెల్కమ్ టు ద January 8th 2020 టోటల్ హిందూ న్యూస్ అనాలిసిస్ అండి. ఈ వీడియోలోకి వెళ్ళబోయే ముందు ఈ వీడియోని మీరు చివరి వరకు చూడండి. నచ్చితే లైక్ చేయండి, షేర్ చేయండి. మీరు ఏదైనా చెప్పాలి అనుకుంటే కింద కామెంట్ రూపంలో తెలియజేయండి. ఇంకా సబ్స్క్రైబ్ అవ్వడం ఎవరు ఉంటే సబ్స్క్రైబ్ అవ్వండి. మీరు నా వీడియోస్ కావచ్చు, నా ఛానల్ అనేది మీకు రీసోర్స్ఫుల్గా అనిపించి మీరు ఏదైనా డొనేట్ చేయాలంటే కింద డిస్క్రిప్షన్లో ఉన్నటువంటి ఈ యొక్క గూగుల్ పే కావచ్చు, ఫోన్పేకి సంబంధించినటువంటి నెంబర్ ద్వారా ఈ యొక్క మీ డొనేషన్ చేయండి. దీనివల్ల నాకు కూడా సపోర్టివ్గా ఉంటుంది. సో ఛానల్ డెవలప్మెంట్కి ఉపయోగపడుతుంది అనమాట. సో ఇక ఈ రోజులోని హైలైట్ న్యూసెస్ అనేవి అంటే టాప్ మోస్ట్ న్యూసెస్ అనేవి చూసుకుంటే, సో ఇప్పుడు బిడెన్ అనే అతను కాన్ఫిడెన్స్ అనేది అంటే దీనికి సంబంధించినటువంటి అంటే రాబోయే రేపు జనవరి 20వ తారీఖున అధికార మార్పిడి బిడెన్కి జరగాలని చెప్పేసి అందరూ ఒప్పుకున్నారన్నమాట. సో ట్రంప్కు సంబంధించినటువంటి ఒక గుంపు మూక అంటారు కదా, గుంపు కావచ్చు మూక ఏదైతే ఉందో వచ్చి అక్కడ పార్లమెంట్లో పూర్తిగా గందరగోళం చేశారనమాట. ఆ పార్లమెంట్ని ముట్టడిచ్చారనమాట. సో అమెరికన్ పార్లమెంట్ని ముట్టడిచ్చారనమాట. ఈ విధానం అనేది ప్రజాస్వామ్యానికి వ్యతిరేకం అనమాట. అంటే ప్రపంచంలోకెల్లా అత్యంత ఓల్డెస్ట్ అనమాట, చాలా ప్రాచీనమైనటువంటి ప్రజాస్వామ్యం కలిగిన దేశం యుఎస్. అలాంటి యూఎస్లో ఇలాంటి పరిస్థితి జరగడం అనేది దారుణమైనటువంటి అంశం అనమాట. సో ఇది ప్రజాస్వామ్యానికి పెద్ద మాయని మచ్చ అనమాట. సో రేపు మనం ప్రజాస్వామ్యం గురించి ఏదైనా డెమోక్రసీ గురించి మాట్లాడేటప్పుడు ఇది ఎగ్జాంపుల్గా చెప్పొచ్చు అనమాట, దీనికి సంబంధించినటువంటి అంశాలు అనేవి. సో దాంతోపాటు ఈ యొక్క ట్రంప్కు సంబంధించినటువంటి ఫేస్బుక్ కావచ్చు, ట్విట్టర్ కావచ్చు, అవన్నీ కూడా బ్లాక్ చేశారు. ఎందుకని ఫేస్బుక్ కావచ్చు, ట్విట్టర్ కావచ్చు, ఇలాంటివన్నీ కూడా మీడియాల్లో మనం అంటే ప్రొవోకింగ్ అనమాట, ఒకళ్ళని రెచ్చగొట్టే విధంగా కావచ్చు, దుర్భాషలు కనుక మాట్లాడితే కనుక వాళ్ళ యొక్క టర్మ్స్ అండ్ కండిషన్స్ కింద ఆ యొక్క అకౌంట్ని బ్లాక్ చేస్తారనమాట. సో ట్రంప్ యొక్క చర్యలు అనేవి గత కొన్ని నెలలుగా చూస్తే అంటే ఎప్పటి నుంచి అలానే ఉన్నాయి, ఇప్పుడు ఇంకా పరిస్థితులు అనేవి పెరిగిపోయినాయి. అందులో ఆయన అధికారం కూడా పోయింది కాబట్టి వాళ్ళకి ఈజీగా ఆయన బ్లాక్ చేయడానికి అవకాశం కలిగిందనమాట. సో ఇది దానికి సంబంధించిన అంటే ఆర్టికల్. సో మనం భారతదేశానికి సంబంధించి మనకు జీడిపి అనేది రేపు రాబోయే అంటే ఈ యొక్క సంవత్సరం అనేది పూర్తిగా ఏంటంటే 7.7% అనేది కాంట్రాస్ట్ అవుతుంది అన్నారు. సో జీడిపి అంటే ఏంటంటే గ్రాస్ డొమెస్టిక్ ప్రోడక్ట్ అండి, గ్రాస్ డొమెస్టిక్ ప్రోడక్ట్ అనమాట. అంటే మన భారతదేశ డొమెస్టిక్ అంటే మన భారతదేశ ఏదైతే ఉందో పరిధి ఏదైతే ఉందో పరిధిలో తయారయ్యేటువంటి వస్తువులు కావచ్చు, సర్వీసెస్ కావచ్చు, వాటి నుంచి మనకు వచ్చే ఆదాయాన్ని ఏమంటామంటే జీడిపి అంటాం. అంటే మన భారతదేశం ఉంది, మన భారతదేశం అంటే మన భారతదేశమే కాదు, మన భారతదేశం ఉన్నటువంటి ఈ యొక్క నదీ జలాలు కావచ్చు, సముద్ర జలాలు కావచ్చు, వాటి నుంచి వచ్చే ఆదాయం, మన భారతదేశంలో ఉన్నటువంటి అంటే మన భారత భూభాగం నుంచి వచ్చే ఆదాయం ఏదైతే ఉందో భూభాగం, దాంతోపాటు మనకు సముద్ర భాగంలో కూడా కొన్ని నాటికల్ మైన్స్ అనేవి మన భారతదేశానికి చెంది ఉంటాయి అనమాట. ఆ ప్రాంతం నుండి వచ్చే ఆదాయం ఏదైతే ఉందో దాన్ని మనం గ్రాస్ డొమెస్టిక్ ప్రొడక్ట్ అంటాం అనమాట. సో రాబోయే కాలంలో అంటే ఆదాయం అనేది తగ్గిపోతుంది అనమాట, 7.7% అనేది తగ్గిపోతుంది. అంటే 100 రూపాయలు వచ్చింది అనుకోండి, ఇంతకుముందు 100 రూపాయలు వచ్చింది అనుకోండి, ఇప్పుడు 92 రూపాయల 7 పైసలు మాత్రమే వస్తుంది రేపు ఈ యొక్క సంవత్సరం 2020-21కి సంబంధించి. ఎందుకు ఈ పరిస్థితి అనేది ఏర్పడింది? కోవిడ్-19 కారణంగా ఏర్పడినటువంటి లాక్డౌన్స్ కారణంగా ఇలాంటి పరిస్థితి అనేది తలెత్తింది అనమాట. ఈ కోవిడ్-19 కారణంగా ఎప్పుడైతే లాక్డౌన్స్ అనేవి ఎక్కువ అయిపోయినాయో సో దాని కారణంగా ఏంటి ఆర్థికపరమైనటువంటి వెసులుబాటు అనేది లేకుండా పోయిందనమాట. సో దాంతోపాటు జీవీఏ అన్నాడు, అంటే గ్రాస్ వాల్యూ యాడెడ్ అన్నాడు. ఈ జీవీఏ అనేది చెప్పాలి అంటే ఇప్పుడు మనకు జీవీఏ అనేది చెప్పాలంటే జీడిపి మైనస్ జీవీఏ ఈజ్ ఈక్వల్ టు అంటే గ్రాస్ వాల్యూ యాడెడ్ జీవీఏ ఈజ్ ఈక్వల్ టు జీడిపి మైనస్ ఇన్పుట్ ఛార్జెస్. అంటే ఇప్పుడు మనం ఒక ప్రోడక్ట్ని తయారు చేయాలండి, దాని మీద సంబంధించినటువంటి మనకు ఆదాయం వస్తుంది. గ్రాస్ అంటే ఒక వస్తువుని ఒక కారు అమ్మాం అనుకోండి, మన భారతదేశంలో తయారైన కారు కాదు, ఒక పెన్ను తయారైంది, ఆ పెన్నును 10 రూపాయలు పెట్టి అమ్మాం. దానికి సంబంధించినటువంటి ఇన్పుట్స్ ఏముంటాయి? ప్లాస్టిక్ ఉంటుంది, ఇంక్ ఉంటుంది, కొంతవరకు స్టీల్ అనేది ఉంటుంది, ఆ నిబ్బు వరకు స్టీల్ కాబట్టి దీనికి సంబంధించినటువంటి ఇన్పుట్ కాస్ట్ ఏదైతే ఉందో ఆ ఇన్పుట్ కాస్ట్ కనుక తీసేస్తే కనుక మనకు ఆ ఇన్పుట్ కాస్ట్ తీసేస్తే వచ్చేదే మనకు జీవీఏ అనమాట. అంటే ఈ యొక్క గ్రాస్ వాల్యూ యాడెడ్ అనమాట. అంటే ఏదైతే ఉందో అంటే మనం ఏం చేస్తాము, మన లాభం ఏదైతే ఉందో ఆ వచ్చిన వస్తువు తయారు చేసిన వస్తువు కొంత లాభం యాడ్ చేస్తాం కదా, దాన్ని గ్రాస్ వాల్యూ యాడెడ్. మనం ఎంతైతే యాడ్ చేస్తాం అంటే జీడిపికి ఎంత మనం లో నుంచి మనం ఇన్పుట్స్ తీస్తే కనుక మన లాభం ఎంత యాడ్ చేసామనేది వస్తుంది అనమాట. సో దానికి సంబంధించి ఈ యొక్క జీవీఏ అనేది కూడా ఏంటి 7.2% అనేది షాంక్ అవుద్ది అనమాట. సో ఈ యొక్క జీడిపి కాంట్రాక్షన్ అనేది 15.7% అనేది ఈ యొక్క ఫస్ట్ ఈ యొక్క 2020-21 క్వార్టర్లో ఉండబోతుందని చెప్పేసి చెప్పారనమాట. సో ఇక నెక్స్ట్ ఆర్టికల్ పరంగా చూస్తే దీనికి సంబంధించినటువంటి ఈ పేజెస్లో ఏం లేవండి. సో ఆల్రెడీ మనం చెప్పాం ఈ యొక్క ఫ్రూట్స్ అనే ఇన్సెంటిమెంట్ అని చెప్పేసి ఇది యూఎస్కు సంబంధించినటువంటి ఆర్టికల్. ఏది యూఎస్ పార్లమెంట్లో జరిగినటువంటి ఆ క్యాపిటల్ బ్రీచ్ ఏదైతే ఉందో దానికి సంబంధించిన ఆర్టికల్ మార్నింగ్ అనేది ఇన్ డీటెయిల్గా చెప్పాం, ఒకసారి చూడండి. తర్వాత మనం ఈ యొక్క ఆర్టికల్లో ఫ్లూ ఇన్ ద ఫ్లైట్ అంటే ఈ యొక్క వ్యాధి అనేది బాగా ఎక్కువ మొత్తంలో అంటే విజృంభిస్తుంది, ఎక్కువ ప్రసరిస్తుందని చెప్పేసి చెప్పాము. దీంట్లో మనం ముఖ్యంగా H5N1 ఒకటి, H5N8 అనే 2 రకాలైనటువంటి వైరస్ల గురించి మార్నింగ్ ఆర్టికల్లోనే డిస్కస్ చేసాం. ఒకసారి మీరు మార్నింగ్ ఆర్టికల్ చూస్తే కనుక ఈజీగా అర్థమవుతుంది అనమాట. సో నెక్స్ట్ మనం చాలా ఇంపార్టెంట్ ఆర్టికల్ అండి, డూ వీ హ్యావ్ ఏ గ్రిప్ ఆన్ డిస్ఇన్ఫెక్షన్ ఇన్ 2021. అంటే రాబోయేగా డిస్ఇన్ఫెక్షన్ అంటే ఏంటి అంటే డిస్ఇన్ఫర్మేషన్
డిస్ఇన్ఫర్మేషన్ అంటే ఏంటి అంటే మనం చెప్పాలంటే ముఖ్యంగా అంటే మనం తప్పుడు సమాచారాన్ని మనం ప్రచారం చేయడం, గాసిప్స్ అంటాం చూసారా, అంటే వదంతులు ఏవైతే ఉన్నాయో దాంట్లో ఎటువంటి నిజం అనేది ఉండదు, ఊరక తప్పుడు సమాచారం అనమాట. సో మనకు ఈ యొక్క తప్పుడు సమాచారాన్ని అంటే దాన్ని పాకకుండా చేయాల్సినటువంటి బాధ్యత అనేది ప్రభుత్వం మీద ఉంది. సో ఆ గ్రిప్ అనేది 2021 కన్నా మన చేతిలోకి వస్తుందా రాదా అనే దానికి సంబంధించినటువంటి ఈ యొక్క తప్పుడు ప్రచారాలు కావచ్చు, వదంతులు కావచ్చు, ఇవన్నీ కూడా మనం ఏమంటామంటే డిస్ఇన్ఫర్మేషన్ అంటాం అనమాట. సో దీంట్లో ఈ డిస్ఇన్ఫర్మేషన్ వల్ల కలిగే నష్టాలు ఏంటో చెప్పాడు. సో దీంట్లో ముఖ్యంగా ఈ యొక్క డిస్ఇన్ఫర్మేషన్ వల్ల ఏమవుతుందంటే ఏం లేదండి, ఇప్పుడు మనం చూస్తూ ఉంటాం ఒక దాంట్లో ఏంటంటే మనకు ఒక వాట్సాప్లో కావచ్చు, దీంట్లో పలానా వ్యక్తి పలానా అంటే ఇప్పుడు ఈ యొక్క ఇంత కుంభకోణం జరిగిందని చెప్పేసి, లేకపోతే ఇది జరిగిందని చెప్పేసి, లేకపోతే ఈ యొక్క వస్తువు అంటే మనం ఇంతకుముందు ఒక క్యాలీఫ్లవర్లో అంటే క్యాబేజీలో కావచ్చు, ఈ యొక్క క్యాలీఫ్లవర్లో ఒక పాము అనేది ఇరుక్కుపోయి జాగ్రత్తగా ఉండండి అని అలాంటి చెప్పారు. అసలు ఆ క్యాబేజీ కింద క్యాలీఫ్లవర్ కింద పూత అనేది పూర్తిగా ఉంటుంది, పాము అనేది దూరలేదు, చిన్న పురుగు కూడా చిన్న పురుగులు తప్ప పెద్ద జంతువులు ఏవి దూరలేవు అనమాట. అలాంటి ఏవైతే ఉన్నాయో తప్పుడు సమాచారం అనమాట. దీనివల్ల ఏమవుతుందంటే రకరకాల పరిస్థితులను ఏర్పడతాయి. అంటే మనకు ఈ యొక్క డిస్ఇన్ఫర్మేషన్ మీద మనం ఒక కమ్యూనిటీ గురించి మనం ట్రాన్స్మిట్ చేసాం అనుకోండి, పలానా కమ్యూనిటీ వాళ్ళు పలానా పనులు చేస్తున్నారు, లేకపోతే పలానా గుళ్ళను పడగొడుతున్నారు, లేకపోతే పలానా పనులు చేస్తున్నారు అని చెప్తే మనకు ఆ కమ్యూనిటీ మొత్తం మీద కూడా దురభిప్రాయం ఏర్పడుతుంది. లేదా ఒక రాజకీయ పార్టీ గురించి రోజు మనం ఈ రాజకీయ పార్టీ వాళ్ళు ఇంత అవినీతి చేశారు, ఇంత మోసాలు చేశారు అంటే దాంట్లో నిజం అనేది ఉండదు. నిజం లేకపోక ఏమవుతుందంటే దాని మీద వాళ్ళ మీద ఏంటంటే వేరు భావం అనేది ఏర్పడుతుంది. సో దీనివల్ల ఏమవుతుందంటే సొసైటీ అనేది 2 భాగాలుగా, అంటే కొంతమంది ఏంటి దాన్ని సపోర్ట్ చేస్తారు, కొంతమంది దాన్ని అపోజ్ చేస్తారు. ఇలా సొసైటీ అనేది 2 భాగాలుగా విడిపోద్ది అనమాట, బైపోలార్ అయిపోతుంది అనమాట. సో ఈ ఏదైతే ఉందో ఈ యొక్క డిస్ఇన్ఫర్మేషన్ అనేది ముఖ్యంగా దేని గురించి చేస్తారంటే 4 అంశాలు అనేవి డిస్కస్ చేశారండి. 4 P's అన్నది వాటిని ఏంటంటే పవర్ కోసం, తర్వాత ప్రాఫిట్ కోసం, తర్వాత ప్రొఫౌండ్ పబ్లిక్ డిసగ్రిమెంట్ కోసం, తర్వాత ప్లాట్ఫామ్స్ వీటి కోసం అనమాట. అంటే పవర్ కోసం అంటే అధికారం కోసం. ఇప్పుడు రాజకీయ నాయకులు రాజకీయ పార్టీలు ఏం చేస్తాయి, ఇప్పుడు ఉన్నటువంటి అధికారంలో పార్టీని పడగొట్టడానికి కొంత తప్పుడు ప్రచారం అనేది చేస్తాయి. సో అధికారం కోసం. ప్రాఫిట్ కోసం కొంతమంది ఏం చేస్తారు, మనకు ఈ యొక్క ఏదైతే ఉందో రక్ష కొనుక్కోండి, ఈ రక్ష కొనుక్కోవడం వల్ల మీకు ఆరోగ్యం బాగుంటుంది, లేకపోతే ఈ రక్షకు సంబంధించిన దాన్ని మనం స్పిన్నింగ్ వీల్ అని చూస్తుంటాం. అంటే స్పిన్నింగ్ వీల్లో మన వస్తువు మనం కొట్టంగానే ఏమవుతుంది, మనకు ఒక వస్తువు వస్తుంది అంటారు. సో 10 మందికి దీన్ని ట్రాన్స్ఫర్ చేయండి, అప్పుడు మీకు ఈ వస్తువు మీకు వస్తుందని చెప్తారు. సో ఇదంతా కూడా డిస్ఇన్ఫర్మేషన్ అనమాట. ఇలాంటి ఏంటి, అది వాళ్ళు ప్రాఫిట్ కోసం వస్తారు. నెక్స్ట్ ప్రొఫౌండ్ పబ్లిక్ డిసెంగేజ్మెంట్ అంటే ఏంటంటే ప్రజల మధ్య వేరే అభిప్రాయాలని అంటే ప్రజలను విడగొట్టడానికి ఉపయోగించే దానికోసం వాడతారు. తర్వాత ప్లాట్ఫామ్ కోసం అనమాట. అంటే వాళ్ళు ఏవైతే ఉన్నాయో వీటినన్నింటినీ కూడా దేని ద్వారా వాడతారంటే ప్లాట్ఫామ్స్ కొన్ని ఏదైతే ఫేస్బుక్ కావచ్చు, ట్విట్టర్ కావచ్చు, లేకపోతే ఇలాంటి ఏవైతే ఉన్నాయో వాట్సాప్ కావచ్చు, వీటన్నింటిని ద్వారా వాడతారు. సో ఇప్పుడు ఫేస్బుక్, ట్విట్టర్ ఇవన్నీ కూడా కొంతవరకు ఏంటంటే రెస్ట్రిక్షన్స్ అనేవి పెట్టినాయి అన్నమాట డిస్ఇన్ఫర్మేషన్ సంబంధించి. అంటే ఇలాంటి దుష్ప్రచారాలు ఇందాక మనం చెప్పుకున్నాం కదా, డొనాల్డ్ ట్రంప్ ఎవరైతే ఉన్నారో ఆయన తప్పుడు సమాచారం చేస్తున్నాడు, అంటే ఈ యొక్క నిందారోపణలు చేస్తున్నాడు, నిజానికి దూరంగా ఉండే ఆరోపణలు అనేవి చేస్తున్నాడని చెప్పేసి ఆయన అకౌంట్ బ్లాక్ చేశారని చెప్పి ఇలాంటి బ్లాకింగ్ జరుగుతుందని చెప్పేసి వీళ్ళు ఏం చేస్తారంటే ఇప్పుడు ఈ డిస్ఇన్ఫర్మేషన్ని ప్రాసెస్ చేసే వాళ్ళు ఏం చేస్తారంటే గేమింగ్ యాప్స్లో అంటే మనకు గేమింగ్లో ఆన్లైన్ చాట్ చేస్తూ గేమింగ్ చేసే ఉంటాయి, వాటిలో పాస్ చేస్తారు. లేదా ఏదైనా సైట్లో మనకి ఏదైనా కానీ వచ్చేటప్పుడు మెసేజ్లో పాస్ చేస్తారు. లేకపోతే ఎక్కడైనా సరే మనకు ఏంటంటే ఫ్లాష్ మాప్స్ అనేవి ఉంటాయి. మనకు యాప్ ఓపెన్ అయ్యేటప్పుడు జస్ట్ ఒక ఫ్లాష్ లాగా వస్తుంటుంది. సో దాంట్లో డిస్ప్లే చేస్తుంటారు, లేకపోతే ఎక్కడైనా యాడ్ రూపంలో డిస్ప్లే చేస్తుంటారు. ఇలాంటి పరిస్థితులు అనేవి తలెత్తున్నాయి. సో ఇలాంటి పరిస్థితులు అనేవి రాబోయే కాలంలో సొసైటీని బైపోలార్ అంటే 2 భాగాలుగా విడగొడతాయి. సో దీనివల్ల మనం ఏవైతే సాధించాలనుకుంటున్నాం లక్ష్యాలు ఏవైతే ఉన్నాయో అంటే ఇంటిగ్రిటీ అనేది ముఖ్యం, సమైక్యత అనేది ముఖ్యం. రాబోయే కాలంలో ఇంటిగ్రిటీకి దెబ్బతీసే విధంగా ఈ యొక్క డిస్ఇన్ఫర్మేషన్ అనేది ప్రచారం అంటే ఎక్కువగా ప్రాబల్యం అనేది పొందుతుంది అని చెప్తున్నారు అనమాట. నెక్స్ట్ గెటింగ్ రెడీ ఫర్ వ్యాక్సిన్ అంటే ఇప్పుడు మన వ్యాక్సిన్కి అనేది తయారుగా ఉండాలి అందరం కూడా. సో ఇప్పుడు మనం వ్యాక్సిన్కి తయారుగా ఉండాలంటే వ్యాక్సిన్ వచ్చింది అనుకుందాం. సపోజ్ మన భారతదేశానికి సరిపోయే మొత్తం వ్యాక్సిన్లు ఎన్నైతే ఉన్నాయో 130 కోట్ల వ్యాక్సిన్లు అనేవి రిలీజ్ అయ్యాయి. సో ఆ వ్యాక్సిన్ రిలీజ్ చేయాలని డిస్ట్రిబ్యూట్ చేయడానికి కొంతవరకు యంత్రాంగం అనేది అవసరం ఉంటుంది, మనుషులు అనే వాళ్ళు అవసరం. దాంట్లో ముఖ్యంగా ఎవరు కావాలి అంటే ఎక్స్పర్ట్స్ కావాలి. ఆ వ్యాక్సిన్ని అంటే రోగులకు కావచ్చు లేకపోతే మనుషులకు వేయడానికి సరిపోయేటువంటి ఎక్స్పర్ట్స్ అనేవాళ్ళు కావాలి. దగ్గర 4 లక్షల మందికి పైగానే మనకు వీళ్ళకి సంబంధించినటువంటి యొక్క ఫ్రంట్ లైన్ వర్కర్స్ అనేవాళ్ళు మన భారతదేశం మొత్తానికి వ్యాక్సిన్ వేయడానికి కావాలన్నమాట. సో అలాంటి స్టాఫ్ అనేది ఏర్పాటు చేసుకోవాలి. దానికి సంబంధించి ఇంకో అంశం ఏంటి అంటే వ్యాక్సిన్ ఒకటి దొరికితే తయారైతే సరిపోదు, దాన్ని ట్రాన్స్మిట్ చేయడానికి ఒక చోట నుంచి ఒక చోట తీసుకోవడానికి సరైనటువంటి ఫెసిలిటీస్ ఉండాలి. ఎందుకు ఫెసిలిటీస్ అని మాట్లాడుతున్నారు అంటే ఈ వ్యాక్సిన్ అనేది మామూలుగా మనం చూస్తే కనుక 2 to 8 degrees అంటే -2 to
-8°C మధ్య మాత్రమే ఈ యొక్క వ్యాక్సిన్ అనేది ట్రాన్స్మిట్ అవ్వడానికి అవకాశం ఉంటుందన్నమాట. సో ఆ టెంపరేచర్ అనేది మెయింటైన్ చేస్తూ ఉండాలి. అంటే వాళ్ళు ఎక్కడో పూణే, ఇప్పుడు మన సెరమ్ ఇన్స్టిట్యూట్ ఆఫ్ టెక్నాలజీ పూణేలో ఉంది, సో భారత్ బయోటెక్ ఒక హైదరాబాద్లో ఉంది. సో అక్కడి నుంచి దేశం మొత్తం కూడా ట్రాన్స్మిట్ అవ్వాలి అంటే ఈ యొక్క టెంపరేచర్ అనేది మెయింటైన్ చేయాలి. సో ఈ టెంపరేచర్ మెయింటైన్ చేయకపోతే కనుక ఆ వ్యాక్సిన్ అనేది ఇచ్చిన వ్యాక్సిన్ వాల్యూ కూడా ఉండదు, ఉపయోగం ఉండదు, ఇంకా కుదిరితే నష్టం కలుగుతుంది అనమాట. సో ఇంకా మనం ఇంకేం చెప్పాలంటే ఇంకా కొంతవరకు వ్యాక్సిన్ మీద కొంత హెసిటెన్సీ అనేది ఉందన్నమాట. అంటే వ్యాక్సిన్ వేసుకోవడానికి చాలామంది ఇష్టపడట్లేదు. ఎందుకని మనం రోజు ఆర్టికల్స్ చూస్తున్నాం, ఏంటంటే ఎఫికసీ అనేది తెలియదు, ఎంతవరకు ఈ వ్యాక్సిన్ అనేది ప్రభావవంతంగా ఉందో తెలియదు అని మనం రోజు ఆర్టికల్ మనమే చదువుతున్నాం. సో మనం చదివినప్పుడు రేపు మనం వ్యాక్సిన్ వేసుకుంటాం, ఇది డౌట్ ఉంటుంది అంటాం. సో ఇలాంటి ప్రచారాలు, ఇదే డిస్ఇన్ఫెక్షన్ అంటే యొక్క డిస్ఇన్ఫర్మేషన్ అనమాట. సో తప్పుడు ప్రచారాలనే జరుగుతున్నాయి. వ్యాక్సిన్ యొక్క ఎఫిషియన్సీ లేదని చెప్పేసి ఒకటి. తర్వాత కొన్ని రిలీజియస్ పాయింట్ ఆఫ్ వ్యూలో కూడా చాలామంది చాలా కమ్యూనిటీస్లో ఏంటంటే, ముఖ్యంగా ఇప్పుడు మన ఎగ్జాంపుల్ చెప్పాలంటే పాకిస్తాన్, ఆఫ్ఘనిస్తాన్లో ఏంటంటే వ్యాక్సిన్ అనేది వేసుకోరు వాళ్ళు. ఎందుకంటే అక్కడ తాలిబాన్ల యొక్క కంట్రోల్ ఎక్కువ, తాలిబాన్లు అనేవాళ్ళు పూర్తిగా మత ఛాందస్సులు ఎక్కువ. తాలిబాన్ల యొక్క మత సిద్ధాంతాల ప్రకారం వ్యాక్సిన్ వేసుకోవడం అనేది వాళ్ళ యొక్క దైవాన్ని అవమానపరిచినట్టు అనమాట. అంటే వాళ్ళకి ఇస్లామిజాన్ని ఏదైతే ఉందో దాన్ని అవమానపరిచినట్టు, దాని కారణంగా వాళ్ళు వ్యాక్సిన్ వేసుకోవాలి. అలాంటి యొక్క భావం అనేది మన భారతదేశంలో కూడా ఉంది. సో దానికి సంబంధించినటువంటి అంశాలు అనేవి మనం కనుక అంటే అలాంటి సంబంధించినటువంటి అంశాలు కూడా మనం దీని గురించినటువంటి దాంట్లో భాగంగా ఉంటాయి అనమాట. ఈ వ్యాక్సిన్ సంబంధించినటువంటి రెడీ అవ్వడానికి సంబంధించినటువంటి తర్వాత మోర్ ట్రైనింగ్ అనేది అవసరం ఉంటుంది. ఈ ట్రైనింగ్ అంటే ఏంటి, ఈ యొక్క ఫ్రంట్ లైన్ వర్కర్స్కి ట్రైనింగ్ ఇవ్వాలి. దాంతోపాటు పర్సనల్ ఎకనమిక్ హెల్త్ సంబంధించినటువంటి యొక్క పర్సనల్ అండ్ ఎకనమిక్ హెల్త్ ఎవరైతే ఉన్నారో వాళ్ళకి సంబంధించినటువంటి ఏవైతే ఉన్నారో వాళ్ళకి ట్రైనింగ్ అనేది ఇవ్వాలి. అంటే వాళ్ళ మెంటల్గా వాష్ చేయాలి. అంటే ఈ యొక్క కమ్యూనిటీ కావచ్చు, నేషనల్ హెల్త్కి సంబంధించినటువంటి ఈ యొక్క హింజెస్ ఏవైతే ఉన్నాయో, అంటే కొన్ని సంఖ్యలు ఏవైతే ఉన్నాయో వాటిని తొలగించాలి. కమ్యూనిటీ పాయింట్ ఆఫ్ వ్యూలో కొన్ని హింజెస్ ఉంటాయి, సంఖ్యలు అనేవి ఉంటాయి. తర్వాత ఈ యొక్క నేషనల్ హెల్త్కి సంబంధించినటువంటి ఆరోగ్యానికి సంబంధించినటువంటి కొన్ని అంశాలు, అంటే ఏంటి ఈ యొక్క వ్యాక్సిన్ అనేది ఎఫిషియన్సీ లేదని, అలాంటి అన్నింటినీ మనం నిర్మూలించి వ్యాక్సిన్ అందరికీ వచ్చే విధంగా తయారు చేసే విధంగా చర్యలు తీసుకోవాలి అని చెప్తున్నాను అనమాట. సో మనకు నెక్స్ట్ ఈ యొక్క ఇక్కడ చూస్తే కనుక అంటే ఇప్పుడు మనకు మరణాలు అంటే ఎవరైనా చనిపోతే కనుక ఇంపార్టెంట్ పర్సన్స్ అనే వాళ్ళు చనిపోతే కనుక చాలా ఇంపార్టెంట్ అనమాట. ఈ సత్యపాల్ అనే అతను ఏంటంటే ఈ యొక్క శారీకి సంబంధించినటువంటి డిజైనర్ అనమాట. సో ఈయన మన భారతదేశంలో ఆయన ఇప్పుడు 78 సంవత్సరాలు. సో ఈ సత్యపాల్ అనే అతను ఏ రంగానికి చెందినవాడు అంటే ఈయనకి కాస్ట్యూమ్ డిజైనింగ్ సంబంధించినటువంటి వ్యక్తి అనమాట. సో ఈ యొక్క సెరీ బ్యాంక్వెట్ అనే దాన్ని ఫస్ట్ స్టార్ట్ చేసి ప్రపంచంలో ఈయన సంబంధించినటువంటి ఈయన యొక్క డిజైన్స్కి ఇంటర్నేషనల్ వాల్యూ అనేది ఉంది, ఇంటర్నేషనల్గా డిమాండ్ అనేది గిరాకీ అనేది ఎక్కువ అనమాట దీనికి సంబంధించి. సో ఆయన చనిపోయారు. సో అలాంటి ఎవరైనా మరణాలు కనుక ఉంటే కనుక మనం అవి గుర్తుపెట్టుకుంటూ ఉండాలి. సో ఇక నెక్స్ట్ మనం చూస్తే ఇండియా ఫిజికల్ డెఫిసిట్ మే ఎక్సీడ్ 7% ఇన్ కరెంట్ సోర్సెస్. అంటే ఇప్పుడు భారతదేశానికి సంబంధించినటువంటి ఫిజికల్ డెఫిషియెంట్ అంటే ఏంటి అంటే ద్రవ్య లోటు. అంటే ఇప్పుడు మనకు భారతదేశం ఇప్పుడు సపోజ్ మన భారతదేశం నడవాలనుకోండి, ఒక 100 రూపాయలు ఖర్చు, ఎగ్జాంపుల్ చెప్తున్నా, ఒక 100 రూపాయలు ఖర్చు అవుతుంది అనుకుందాం. సో లేదు ఒక 100 రూపాయలు ఖర్చు అవుతుంటే మన దగ్గర 93 రూపాయలే ఉన్నాయి అనుకోండి, ఎంత డెఫిషియెంట్ ఉంది, 7 రూపాయలు, అదే 7% అనమాట. అంటే 100% మనకు డబ్బులు కావాల్సి ఉంటే మన దగ్గర ఆదాయం అనేది ఎంత వచ్చింది, 93% మాత్రమే ఆదాయం అనేది ఉంది. మిగతా 7 అనేది మనం ఎక్కడి నుంచి తెచ్చుకోవాలో, అప్పు రూపంలో తెచ్చుకోవాలి. ఇంటర్నేషనల్ సొసైటీ దగ్గర నుంచి కావచ్చు, లేదా మన ఆర్బీఐ దగ్గర నుంచి ఈ యొక్క డబ్బులు ముద్రించడం కావచ్చు, లేదా ఎక్కువగా ఇంటర్నేషనల్ సొసైటీ దగ్గర నుంచి అప్పు తెచ్చుకోవడం, వరల్డ్ బ్యాంక్ కావచ్చు, లేకపోతే మనకు ఈ యొక్క ఏవైతే ఉన్నాయో మనకు ఇంటర్నేషనల్కి సంబంధించినటువంటి యొక్క కరెన్సీ ఏదైతే ఉందో దాని ద్వారా వీళ్ళు అప్పు తెచ్చుకుంటారు. సో దీనికి కారణంగా ఏంటంటే ఇంటర్నేషనల్ సొసైటీ దగ్గర నుంచి మనం అప్పులు పెరిగే కొద్ది ఏమవుద్దంటే మన భారతదేశం యొక్క ఏదైతే ఉందో వాల్యూ అనేది పడిపోద్ది అనమాట. అప్పులు ఎక్కువగా ఉన్న దేశంలోకి ఏ కంపెనీలు కూడా రావు, పెట్టుబడులు పెట్టడానికి ఇష్టపడవు. ఎందుకని వాళ్ళు పెట్టుబడులు పెట్టాలి అంటే కనుక మన ఆ యొక్క అప్పును వాళ్ళకి కట్టాలి కాబట్టి మన దగ్గర నుంచి ఎక్కువగా డబ్బులు లాగుతారనే ఒక అభిప్రాయం అనేది ఉంటుంది. కాబట్టి దాని కారణంగా ఏమవుతుంది, ఈ యొక్క ఇన్వెస్ట్మెంట్ అనేది మనకు లోపిస్తుంది అనమాట. సో ఈ యొక్క డెఫిషియన్సీ అనేది పెరిగి మనం ఎక్కువగా కనుక అప్పులు పడ్డామనుకోండి, మన యొక్క ఇండియన్ డెవలప్మెంట్ అనేది తగ్గిపోతుంది దాని కారణంగా. సో అందుకే అప్పులు పెట్టడం అనేది సరైనటువంటి అంశం అనేది కాదనమాట. నెక్స్ట్ వరల్డ్ ఫుడ్ ప్రైస్ ఇండెక్స్ రైజెస్ ఫర్ 7th straight month ఇన్ డిసెంబర్ నెలలో కూడా మనం చూసుకుంటే ఈ యొక్క వరల్డ్ ఫుడ్ ప్రైసెస్ సంబంధించినటువంటి ఈ యొక్క ఇండెక్స్ అనేది పెరుగుతూ వస్తుందన్నమాట. ఇది ఎవరు చెప్పారు, ఈ యొక్క అంశాన్ని ఎవరు చెప్పారు అంటే 3 years అంటే గడిచిన 3 సంవత్సరాల్లో అత్యంత ఎక్కువగా వచ్చిందని చెప్పేసి ఈ యొక్క ఫుడ్ అండ్ అగ్రికల్చర్ ఆర్గనైజేషన్స్ ఏవైతే ఉందో అది చెప్పిందనమాట. సో వీళ్ళు ఏంటంటే ఎలా చెప్తారంటే ఇప్పుడు సపోజ్ ఒక వస్తువులు అనేవి ఒక లిస్ట్ వేస్తారండి. అంటే 1 kg రైస్ అంటారు, 1 kg వీట్ అంటారు, 1 kg మీట్ అంటారు. సో ఇలా మొత్తం వస్తువులు అన్నీ కూడా అన్ని కేజీ ఎంత సమ్ క్వాంటిటీ అనేది తీసుకుంటారు అన్నమాట. వీటన్నిటికీ రేట్లు అనేవి క్యాలిక్యులేట్ చేస్తారు. ఇప్పుడు రైస్ కేజీ 40 రూపీస్, వీట్ ఒక 30 రూపీస్ అనుకోండి. సో మీట్ ఒక 500 వేసుకుందాం.
అలా మొత్తం క్యాలిక్యులేట్ చేస్తారనమాట. ఆ క్యాలిక్యులేట్ చేసి ఒక అమౌంట్ అనేది వస్తుంది. ఒక సంథింగ్ ఒక 1000 రూపీస్ 1000 చేంజ్ వచ్చింది అనుకుందాం, సరే ఒక 1500 వచ్చింది అనుకుందాం. సో నెక్స్ట్ మంత్ అనేది క్యాలిక్యులేట్ చేస్తారు, ఇదే క్యాలిక్యులేషన్ వేస్తారు. సో అవే వెయిట్ మీద ఎంత కాస్ట్ అనేది ఉంటుందని చూస్తారు. సో ఇప్పుడు 1050 అనేది పెరిగింది అనుకోండి, అప్పుడు మనకు పర్సెంటేజ్ వేస్తారనమాట. 50కి పర్సెంటేజ్ వేసి ఎంత పెరిగింది అనేది చూస్తారనమాట. సో 50/1500 ఇంటూ 100 వేస్తారు. సో మనకు 1/3 అంటే 1/300 అంటే ఇంత పెరగదు లేండి. 1/300 అంటే 33% పెరిగిందనమాట, అంత పెరగదు. సో స్లైట్గా పెరుగుతుంటుంది అనమాట. ఇప్పుడు ఎంత పెరిగింది అంటే లాస్ట్ టైం కన్నా మనం చూస్తే లాస్ట్ టైం మనకు 105.2 ఉంటాయి ఆ బేసిక్స్ పాయింట్స్ ఉంటాయి. ఇప్పుడు 107.5 బేసిక్ పాయింట్స్ అనేది ఉందన్నమాట. అంటే మనం చెప్పాలంటే బేసిక్స్ పాయింట్స్ అంటే ఎంత పెరిగిందంటే 1.075% అనేది పెరిగిందనమాట. ఇంతకుముందు ఏమో 1.552 అనమాట. ఇంతకుముందు మనం ఒక 1 బేసిక్ పాయింట్స్ వచ్చేసి 10 పాయింట్స్ 0.1 అండి. సో మనకు ఏమన్నాడు 1 పాయింట్స్ అంటే 0.01 అనమాట. సో అలా పెరిగిందని చెప్తున్నాను అనమాట. 2020లో మనం చూస్తే కనుక ఈ యొక్క ఇండెక్స్ అనేది 19.1 అనేది ఉందన్నమాట. అప్పట్లో మనం చూస్తే కనుక 2019లో మనకు ఏది ఈ యొక్క హోల్సేల్ రైట్ మార్కెట్కి సంబంధించినటువంటి అంశాలు అనేవి చెప్తున్నారనమాట. సో ఇంకా ఈరోజు సంబంధించినటువంటి మెయిన్ ఆర్టికల్స్ ఇవేనండి. ఇంత మించి ఆర్టికల్స్ ఏం లేవు మనం దీని చూస్తే కనుక. సో ఇంతే ఈ రోజు సంబంధించిన ఆర్టికల్స్. నా ఎక్స్ప్లెనేషన్ మీకు నచ్చే ఉంటుంది అనుకుంటున్నాను. నచ్చితే లైక్ చేయండి, షేర్ చేయండి. మీరు ఏదైనా చెప్పాలి అనుకుంటే కింద కామెంట్ రూపంలో తెలియజేయండి. ఇంకా సబ్స్క్రైబ్ అవ్వడం ఎవరైనా ఉంటే సబ్స్క్రైబ్ అవ్వండి. నా సెషన్ అనేది మీకు రీసోర్స్ఫుల్గా ఇస్తే కనుక ఖచ్చితంగా డొనేట్ చేయడం మాత్రం మర్చిపోకండి. థ్యాంక్ యూ వెరీ మచ్.